అదిగో చిట్టి తల్లి. నాన్న నాన్న నాన్న, ఇలా చూడు, ఇలా చూడు నాన్న. ఎంత అన్యాయం చేశా తల్లి నీకు. నీవేం చేశావు నాన్న? అంత నా దురదృష్టం. ఎంత చేసినా, ఎంత ప్రేమిస్తున్నా నా తల్లివి కాదు. చిన్నమ్మాయి గారు, దయచేసి మణికి ప్రదక్షిణం చేస్తే. అమ్మాయమ్మ, ఎరుకు చెప్పి హెచ్చరించాం, మణికి మగనితో కూడా ప్రదక్షిణం చెయ్యాలి. నీ భర్త ఎత్తటనే చిట్టి తల్లి. మీకు తెలియందేదీ లేదు. నా దురదృష్టం కొద్ది నా భర్త శాపగ్రస్తులై ఎలుగుబంటైపోయారు. పుణ్యాత్ములు, నా భర్త శాప విమోచన మార్గం చెప్పండి. నెమ్మదుండే చిట్టి తల్లి. సత్యం ఉన్న చోట నేను నిత్యం దైవం ఉండేది. అవునవును. ఈ మణిని ఎవరు తెచ్చింది నిజం తెలిస్తే నీ పతికి నిజ రూపం వస్తుంది. అదిగో దొంగలు పారిపోతుంటారు. ఎలుగుబంటి ఆనలేదు, ఎవ్వరూ కదల వీరు లేదు. ఏమండి, మీరు కాదు మణిని తెచ్చింది? మేమే తెచ్చింది. మోసం తిని రోసంతో రుసరుస అంటావే ఎలుగుబంట. ఇదిగోనే చెంగోలు. ఎవరో ఆ టకటంకులు టాటోట్లు వీపు పగలబాది నిజాన్ని కక్కించే. పిల్లవుతారు, రాళ్ళు అవుతారు. నిజం చెప్పండి. అయ్యో, రాళ్ళు కూడా అయిపోతారట. నిజం చెప్పండి. ఇక్కడ పెట్టిన మేమేగా. నిజం చెప్పండిరా. అట్లా వేదవరు దైవాన్ని తెచ్చండి. దైవాధీనమా? ఆవులో పడేసమ్మయ్యా. అమ్మా, నీ బుద్ధి ఇలా మారుతుందని మాకేం తెలుసు. అంతేనా? పడితే పోయి చాలే. చూస్తానేమో ఎలుగుబంట. కొట్టి నమ్మక దైవాధీనం తమ్ముడు. రాజు కొట్టి బుద్ధి గడి తిని నీకు ద్రోహం చేసావు. నీ కాళ్ళకు మొక్కుతాం బాబు. చెల్లే, మనం ఎవరికి ద్రోహం చేయలేదే? లేదే. ద్రోహం చేయలేదా? నిజం చెప్తారా, వాళ్ళు చేసామన్నారా? చెప్తాం. నాన్నను చూడటానికి చెల్లాయి వస్తే నాన్న కోపం వస్తుందని బయటికి గెంటేసాం. అంతేగా? అంతేనా? కాదు. మరి నాన్న దానికి రాజ్యం ఇచ్చేస్తాడేమోనని అని బుద్ధి గడ్డి తిని బయటికి గెంటేసాం. చెల్లె, క్షమించబట్టే. ఎంత మోసం, ఎంత ద్రోహకాట. ఎరుకలు మీరెవరు? దేవతలు. నాకది మొక్కేది. ఇదిగో మణికి ప్రదక్షిణం చేయవే చిట్టి తల్లి. ప్రేమించే బిడ్డ.
నీ అమృతహస్తంతో మణిస్పర్శ చేసి నాన్న వ్యాధి నివారించవే చిట్టి తల్లి. అనంతాస్తోక నిగమ నిగమన గృణి మహేంద్రమణి. అదేనండి మంత్రం. అదే అదే. నోరు మూసుకోండి. హనుమంతు తోక మీరు సిగ్గులే. జన్మనిచ్చావు తల్లి, పరమ ఆనందంగా ఉంది. నీ మహిమ తెలుసుకోలేకపోయాను తల్లి. నీవు నీ భర్తే నన్ను ప్రేమించారు, ఉద్ధరించారు. మిమ్మల్ని ఈ రాజ్యానికి పట్టాభిషిక్తుల్ని చేస్తున్నాను. నాయనా దైవధీనం ఇలారా. అయ్యో గుణ, కక్ష కట్టి ఈ వృద్ధుణ్ణి నీ మెడ కట్టానే తల్లి. ఓయి రాజా, ఇంకా నీకు అహం చావలేదు. చిట్టి తల్లికి నీవే భర్తను నిర్ణయించాననుకుంటున్నావు. ఈ భక్తురాలికి పరమేశ్వరుడు అనుగ్రహించిన ఆ భర్త ఎట్టివాడో చూడు. వీరసేన, ఇక నీ నిజ రూపమును బయలుపడబోయి. సర్వేశ సర్వజ్ఞ సర్వాత్మరాజిల్లు శ్రీశంకరం దేవ సందర్శనం. సర్వలోకంబులం సర్వజీవంబులం సర్వకాలంబులం రోజు లీలా వినోదంబుగా లోక సంసార రాజ్యంబు పాలించు మీ పుణ్య దాంపత్యమును పొందుటే సత్య జగనీతనం నిత్య సంకీర్తనం పాడి మాం పాడి మాం.